이번 대회의 개막전을 맞이하게 됐는데요. 첫 번째 경기부터 어떤 대결이 펼쳐질지 기대됩니다. 이 경기를 손꼽아 기다리고 있던 서포터들이 관중석을 채웠습니다. 오늘 날씨는 맑은 가운데 야간 경기가 진행되겠습니다. 오늘 경기는 한준희 해설위원과 함께 보내드리겠습니다. 안녕하십니까? 네, 안녕하세요. 전반전 경기 시작합니다. 패스 차단, 공을 가져옵니다. 냉정하게 잘 대처했네요. 자, 카운터 시도. 제치고 나갑니다. 방금 뚫렸다고 생각하면 정말 위험한 상황이었는데요. 네, 좋은 속공이었어요. 하지만 주변에 동료들이 있었으니까 슈팅까지는 어떻게든 날려보는 게 좋지 않았을까 생각합니다. 공을 앞쪽으로 보냅니다. 엘링 홀란드. 자, 반격 찬스, 빠르게 나가야죠. 야니 카라스코. 수적으로 유리한 상황에서의 속공이었는데요. 늦은 판단이 좀 아쉬웠습니다. 예측이 좋았습니다. 탄탄한 수비입니다. 이야, 방금 수비 대단히 좋았어요. 네, 좋은 속공이었어요. 하지만 주변에 동료들이 있었으니까 슈팅까지는 어떻게든 날려보는 게 좋지 않았을까 생각합니다. 뒷공간으로 갑니다. 정말 영리한 수비를 보여줬습니다. 멋진 수비입니다. 조금 전 역습은 위험했습니다. 역습에 뛰어난 팀을 상대할 적에는 항상 역습을 염두에 둬야 합니다. 그래야 역습이 들어오더라도 당황하지 않으니까요. 나폴리 전반전 첫 번째 코너킥입니다. 걷어내면서 위기를 넘깁니다. 전진합니다. 그리지만 하지만 빠른 대처. 만들 수 있나요? 역습 기회를 잡았습니다. 수적으로 유리한 상황에서의 속공이었는데요. 늦은 판단이 좀 아쉬웠습니다. 엘링 홀란드 앞으로 찔러줍니다. 끊어냅니다. 슛! 전방으로 길게 이어줍니다. 역습입니다. 끊었습니다. 누사이르 마즈라위, 제이든 산초. 전방으로 갑니다. 비니시우스. 이어지는데요. 슛! 골대 오른쪽 살짝 빗나갑니다. 슈팅이 골대 안으로 향하지는 못했지만 굉장히 위협적인 슛이었습니다. 야니 카라스코. 코케. 터치아웃. 던지기 기회가 주어집니다. 마테우스 쿠냐. 패스 빠집니다. 전반전 종료됐습니다. 이제 하프타임으로 이어집니다. 후반전 이어드립니다. 양팀 0대 0인 상황. 이제 후반전으로 접어들었습니다. 콘도그비아. 리산드로 마르티네스. 코케.
천천히 일단 공을 돌립니다. 끊어집니다. 직접 치고 나갑니다. 마테우스 쿠냐. 자, 역습인데요. 마테우스 쿠냐 왼쪽 측면으로 그대로 흘러나온 볼 제쳐냈고 열렸습니다. 슛 처리해야 되겠습니다. 위험한 상황입니다. 수비라인 앞으로 슈팅 다시 한번 막아냈어요. 계속해서 멋진 선발 보여주는데요. 골키퍼의 활약이 눈부시네요. 나폴리 연달아서 위기를 맞이합니다. 공을 앞쪽으로 보냅니다. 때립니다. 앞서갑니다. 선제골입니다. 후반전에 선제골이 나왔습니다. 한 발짝 빠른 침투 패스를 받아서 골까지 연결시키는 굉장히 멋진 플레이가 나옵니다. 두 선수의 타이밍이 맞지 않으면 볼 수 없는 장면이기 때문에 이런 장면들은 절대로 흔히 나오는 장면이 아니죠. Kylian Mbappe. Kylian Mbappe. Kylian Mbappe. Substitution for Napoli. Jadon 나폴리 Sancho. 선수를 바꿔줍니다. 나폴리 선제골을 뽑습니다. 점수 1대0. Number 22. 이 시간대라면 같은 한 골이라도 무게가 다르거든요. 경기 양상 확 바뀔 수도 있습니다. 연결이 되지 않습니다. 리산드로 마르티네스 전진합니다. 자, 카운터 시도. 네, 좋은 속공이었어요. 중거리 슈팅. 위협적인 시도였습니다. 수비 입장에선 조금 아찔했겠는데요. 좋은 시도네요. 적극적으로 슈팅할 필요가 있어요. Coming on to replace him is 사비치. Fernando Torres. 자, 오른쪽 봤어요. 끊어냅니다. 데이비스. 리산드로 마르티네스. 패스가 정말 간결한데요. 빠른 패스로 공격을 이어나갑니다. 다이오 우파메카노. 비니시우스. 열려있는데요. 추격의 의지를 끊어버릴 수도 있었는데요. 자, 반격 찬스 빠르게 나가야죠. 정말 훌륭해요. 그리지만 받을 수 있을까요? 좋은 찬스. 이 패스는 그대로 골키퍼에게. 정말 아쉽네요. 그래도 마지막까지 압박하면서 적극적으로 움직여야 합니다. 여기 중요한데요. 있어요. 패스가 너무 강했네요. 시간이 얼마 안 남았어요. 어떻게든 막아내야 합니다. 찬스입니다. 슛! 골포스트를 맞춥니다. 과감하게 노려봤지만 경기 종료입니다. 나폴리 한 골 차로 간신히 승리했습니다. 한준희 해설위원, 오늘 경기를 되짚어 보신다면요? 나폴리로서는 후반에 골을 넣기도 했지만 전체적으로 수비가 실점하지 않고서 제 몫을 다했다는 부분이 대단히 만족스럽습니다. 네, 그렇죠. 지금까지 시청해 주셔서 고맙습니다. 한준희 해설위원도 오늘 경기 함께했습니다.